ނޭނގެ އެއްގޮތަކަށް ވީ ގޮތެއް. ދައްތަ ގައިގަ ތަޅާ މަންމަ ކައިރިއަށް ރުޅިއައިސްގެން ބޭރަށް ލީ. ލަތީފާ ކީއްތަ ކުރީ؟ އަޅުގަނޑު އެއްވެސް ކަމެއް ނުކުރަން. އަޅުގަނޑު ހަމަ ލިޔަން ހުއްޓާ މަންމަ ކޮއްޕާ ވައްޓާލާ ގެއިން ނެރެލާފަ. ދެން ހަދާނީ ކިހިނެއް؟ ދެން އެހާވަރު ކުރާނެ ބާ؟ އެކަމަކު ދެން ލަތީފާ ތިޔަހާ ކަންތައް ބޮޑުވަންޏާ އެދުރުދާތަ ކާރީގަ ހުންނަން ވީ ނޫންތަ؟ ނޫން. ދެން އެކަމަކު އެހެން ހަދާކަށް ނުވާނެ. ކިތަންމެ އަނިޔާއެއް ކުރިޔަސް އަޅުގަނޑު ހުންނާނީ ހަމަ އެގޭގަ. ތީވެސް ހަމަ ރަނގަޅު ގޮތެއް. އެކަމަކު ކިހިނެއްތަ ދެން ހަދާނީ؟ ކަލޭމެން ކުދިންނަށް ފެންނަ ގޮތެއް ހަދާނީ. ދޯ؟ އެދުރުދާތައަށް ވެވޭނެ ވަރަކީ އެދުރުދާތަ ކާރީގަ ބެހެއްޓޭނެ. ދައްތަ މިގޭގަ ނުހުންނަންޏާ ހިނގާ ދާން. އޭރުން މަންމަ އަނެއްކާވެސް ކޮންމެ ފަދަ ގޮތެއް ވެސް ހަދާލަފާނެ. މަންމަ ހަމަޖައްސާލަފާނަމޭ ކޮއްކޮ، ހިނގާ ދާން ދެން. ހަދީޖާ، މިހާރު ހަދީޖާ ވެސް ހާދަ އެހެން ކަހަލައޭ ދޯ؟ އާ، ވާނީ ވެސް ތިހެން. އެ ނަޝީދާ މިހާރު މިކޮޅުން ފޫހިވެގެން އެހެން ދިމާލެއް ޚިޔާރު ކޮށްފި ވިއްޔަ. އެ ބުނީ ކީކޭތަ؟ އާ، މިހާރު ނަޝީދާ މާ ދުރެއްގަ އުޅޭ ދުވަސްވަރެއް. މަށަށް ހީވަނީ ކޮންމެސް މީހަކު ނަސޭހަތެއް ލައިދިނީ. އެ އަންނަނީ ހާދަ ރީތި ރާގެކޭ. އެއީ ގޯވިންދަ އުޅޭ ފިލްމެއްގެ ލަވައެއް. އަހަންނަށް އެނގޭނެ އެގޮތަށް ބްރޭކް ޑާންސް ކުރަން. जाने कब किस मोड़ पे सारी दुनिया छोड़ के मिल जाए फिर दिल कहीं सारे बंधन तोड़ के। जाने कब किस मोड़ पे सारी दुनिया छोड़ के मिल जाए दिल फिर कहीं सारे बंधन तोड़ के। दिल से दिल मिल गया, चाहिए और क्या। ތިގޮތަށް ހަދަން ނޭނގޭނީ ކާކަށް؟ އަދިވެސް ޚަދީޖާމެން މުނީރުމެންނަށް ވުރެ މާ ކުޅަދާނަވާނެ. ޚަދީޖާ މިހިރީ ކޮންމެސް ގޮތެއް ވެފަ. ނަޝީދާ ކާރި އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނެލަން ބޭނުން. އެކަމަކު އެ ވާހަކަ ބުނެވެން އަންނަނީ ނަޝީދާ އެކަނި. ލަތީފާ ގޮސްލަންވީނު ދޯ އެހަށް. ނަޝީދާ. އަހަރެން ނަޝީދާ ކާރި ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ކުރިންވެސް އަހަރެމެން ދެމީހުން ދެމެދުގަ އޮތް ރަޙްމަތްތެރިކަން އަދިވެސް ބޮޑަށް ބަދަހި ކުރާން އަހަރެން ބޭނުންވަނީ. ކީކޭ ނަޝީދާ ބުނަނީ؟ އަޅުގަނޑުވެސް މި ހުންނަނީ ތި ވާހަކަ ދައްކާލަން ބޭނުންވެފަ. އެހެންތަ؟ އެހެން ވެއްޖާ ހިނގާ ދެމީހުން އެކަނިވެރި ތާކަށް ގޮސް ވާހަކަ ދައްކާލަން. އޭ ލަތީފާ، ތިހެން ކަންނެތްފަ އިންނަންވީކީ ނޫން. ތެދުވެ މަންމައަށް އެހީއެއްވެބަލަ. އަނެއްކާ ކިހިނެއްވީ؟ މިއުޅެނީ މަންމަގެ ތަދެއް އަރައިގެން. ހަމަ ކުއްލިއަކަށް ތަދެއް ހިނގަނީ؟ ތަ ވެއްޓުނީބާ؟ ނޫން، އަހަރެންގެ ކުޑަކޮށް ބްރޭކް ޑާންސް ހަދާލީ. ދަރިފުޅާ، ގިނަ ވާހަކަ ނުދައްކާ. ތި އޮފީހަށް ދަމާ ދެން ހިނގާ. މި ކޮޓަރިއަށް ވައްދާ. މިރެއަކީ އަހަރެން ހަޔާތަށް އައި އެންމެ އުފާވެރި ރޭ ނަޝީދާ. އެހެން ނަމަވެސް ވަރަށް ގިނައިރު ވެއްޖެ. ދެން ދާން ވެސް ވާނެ. ގޮސްލަނީ އިނގޭ. ކީއްވެގެންތަ އެއްޗެކޭ ނުބުނީ؟ އަޅުގަނޑު ކީކޭތޯ ބުނާނީ؟ އަޅުގަނޑުގެ ހިތެއް ނުރުހޭ އަރީފް ދުރުވާކަށް. އެކަމަކު ލައްކަ ދަން ވެސް ވެއްޖެ. އެހެންވިޔާ ދެން ދާންވީތާ ދޯ؟ ނަޝީ، އަހަރެން ގޮސްލަނީ އިނގޭ. އޮހޮހޯ، މީ އަނެއްކާ ކޮންކަމެއް؟ އަހަރުންގެން ވެސް އަދި ޖަމީލް ކައިރިން ވެސް ނުފެންނަނީ މިހެން ވެގެންތަ؟ ހަދީޖާ ބުނާނެ ބަލިވެޔޭ، ބޮލުގަ ރިއްސަނީއޭ، ހުރިހާ ހަގީގަތެއް މިރޭ މި އެނގުނީ. ހަގީގަތެއް ނަމަވެސް، ހުވަފެނެއް ނަމަވެސް ދެން ހެޔޮ. ތިޔަބުނި ތަންތަނަކުން މި ނަޝީދާ ދެނެއް ނުފެންނާނެ. ތިޔަބުނި ތަންތަނުން މި ނަޝީދާ ފެނުނީ މި ނަޝީދާގެ ހުންނަ މޮޔަކަމަށް. ދެން ނިކަން ބަލަން ހުރެބަ. އެނގިދާނެ، އެނގިދާނެ. ވިސްނަން ހުންނާތި. ރަނގަޅު ނަތީޖާ ނިކުންނާނެހެން މަށަށްވެސް ހީވޭ. ދަރިފުޅު މަންމައަށް ހާދަ ރަނގަޅޭ. މަންމައަށް ގޯސް ހެދުނީ. މިހާރު މަންމައަށް ވިސްނިއްޖެ ދަރިފުޅަކީ މަންމައަށް ރަނގަޅު ދަރިއެއްކަން. ދަރިފުޅު މަންމައާ ދޭތެރޭ ކަންތައް ކުރީ ރަނގަޅަށް. އެކަމު މަންމައަށް ނުވިސްނުނީ ދަރިފުޅުގެ ރަނގަޅުކަމާ، ދަރިފުޅު މަންމައާ ދޭތެރޭ ކަންތައް ކުރީ. މަންމައާ ދޭތެރޭ އެއްޗެއް ހީނުކުރާތި. މަންމައަށް މާފް ކުރޭ އިނގޭ. މަންމައަށް ހިތްބަރު ނުކުރައްޗޭ އިނގޭ. ކޮބާތަ ނަސީދާ ކޮއްކޮ؟ މިހިރީ އަހަރެން. ދަރިފުޅު މަންމަ ކައިރީ ހަމަ ބުނީ ތެދު ވާހަކައެއް އަދު. މަންމައަށް މިހާރު ވިސްނިއްޖެ. ދައްތަ ގޯހެއް ނޫން. ދައްތަ މަންމަމެން ދެމަންނާ ދޭތެރޭ އެހާ ރަނގަޅަށް ކަންތައް ކުރަމުން އައިސް މަންމައަށް އެއްވެސް ކަމެއް ނުޖައްސާ ހުރިހާ ކަމެއް ކުރިއިރުވެސް މަންމަ އޭނައާ ދޭތެރޭ ހާދަ ނުބައިކޮށްނޭ ކަންތައް ކުރީ. ދަރިފުޅަށް މާފް ކުރޭ މަންމައަށް އިނގޭ. ކޮއްކޮއާ ދެކުދިން ނިކަން ރަނގަޅަށް އުޅޭތި މަންމަ ގޮވައިގެން. ހިތާމައޭ މީ ބަޔާން ނުވާނެ، މި ޚިޔާލުގައި ފުރާނަ ދާނެ. އަހާ، ޖަމީ. މުނީރު، ކިހިނެއް؟ އެއްކަލަ ނަޝީދާ. މިރޭ ދިމާވެއްޖިއޭ. ވާހަކައެއް ވެސް ބުނެލި. ކީކޯ؟ ދެނެއް މި ނަޝީދާއެއް ޖަމީލް ކައިރިއަކު ނުފެންނާނެޔޯ. އަށި. މި ނަޝީދާގެ މޮޔަކަމުންނޯ ކުރީވެސް ޖަމީލް ކައިރިން ފެނުނީ. މި ވެގެން އުޅޭ ގޮތަކީ އަރީފް މާ ކައިރި ދުވަސްވަރެކޭ. މަށަށް އެނގޭ ތިކަން. އެކަމާ ކަލޭ ވިސްނާށޭ. ކަލޭ ހާސްނުވޭ. އަހަރުމެން ހަދާ އެތިފަހަރު ކާމިޔާބު ވާނެ ބާރު އިނގޭ. އަތޮޅުވެރި މާދަމާ ވަޑައިނުވާނެ. ހުންނާނެ ކަންތައް ދައްކާލާ. އަދި ކޮބާ މިރޭވެސް އެބަ ގުޅަން. އެއީ ކަންފާމް ކޮށްލަން. މިހާރު ގުޅަން ދާނެ ހޯދަން. ހިނގާ ދަމާ. މަންމާ މާ ދެރަކަމެއް ވެއްޖެނު. ކޮން ކަމެއްބާ؟ އެއީ އެއްކަލަ ރަށުގެ މަދަރުސާއަށް އިތުރުކުރި ތަންކޮޅު ރާނަން ވެގެން ގެނެސްފަ ހުރި ސިމެންތިތައް ގެއްލިއްޖޭ މިއަދު ކަތީބު ޖަމީލް ދިމާވެގެން އަހަރެން ކައިރި ބުނި. ތީ ހާދަ ދެރަކަމެކޭ ދޯ؟ ދެން ކިހިނެއްބާ ހަދާނީ؟ ދެން އެކަމަކު އެކަމަކާ ދަރިފުޅަކާ ކޮންކަމެއް؟ އެކަމަކު މަންމާ ހާދަ ވަރަކަށް އެމީހުން އެވާހަކަ ދެއްކީ އަހަންނަށް. އާ، ދެން މަދަރުސާގެ ހުރި އެއްޗެއްވިއްޔާ ގެއްލިއްޖިއްޔާ ކަލެއާސް ދައްކާނެތާ ދޯ އެ ވާހަކަ. މަދަރުސާގެ ބޮޑު މީހަކަށް ހުންނައިރު. އާ، އެ ދުރުވަނީ ކަތީބެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ސިމެންތި ކޮތަޅުތައް ފެނިއްޖެތަ؟ ނުފެނޭ. އެ މައްސަލައާ ގުޅުނު މިހާރު މުޅި ރަށް ހޯދަނީ. ރަށުގެ ހުރިހާ ގެއަކަށް ވަދެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން މިގެއަށް އަންނަން ޖެހޭތީ. އެދުރުދާތަކީ އަޅުގަނޑު އެންމެ ވަރަށް އިޙްތިރާމް ކުރާ މީހެއް. އެހެންނަސް މިގެއަށް ވެސް އަންނަން ޖެހޭނެ. އެހެންނޫން. އެހެންވީމަ. އާ، ބައްލަވަންވީ ހަމަ އިނގޭތޯ މިގޭގަ ނުހުންނާނެ ހަމަ އެއްވެސް ތާކު. އަޅުގަނޑަށް އެނގޭ އިނގޭތޯ ނުހުންނާނެ ކަމަށް. އެހެންނަމަވެސް ބަލަން ޖެހޭ ނޫންތޯ. ހަމަ ހިނގާ މި ހުންނަ ހުރިހާ ތަނެއް ދައްކަން. ކަތީބު ކޯންޗެއް ބައްލަވަންތޯ ތި ދުރުވީ؟ އަޅުގަނޑު ހައިރާން ވެއްޖާއޭ އަޅުގަނޑުގެ ކުދިންނާ މެދު ތިކަހަލަ ތުހުމަތެއް ކުރެއްވިގެން އުޅުއްވޭ ކަމާ މެދު. އަޅުގަނޑުގެ ކުދިންނެއް ތިކަހަލަ ކަމެއް ނުކުރާނެ. އެކަމަކު އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ވާޖިބު އަދާކުރަން. ރަށުން އެއްޗެއް ގެއްލިއްޖިއްޔާ އެއްޗެއް ހޯދަން އަޅުގަނޑުމެން ޖެހޭނެ. ރަށުން އެއްޗެއް ގެއްލިއްޖިއްޔާ އޮންނަނީ މިގޭގަތޯ؟ ހީސް އަޖާބު. ގޭގަ ބަލާނުންތޯ ފެންނާނެ. އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ހޯދަންވާ ތަންތަން ޗެކްކުރަން. ޝައްކުވާ ތަންތަން ޗެކްކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. މިހާތަނަށް ވެސް އަޅުގަނޑުމެން ގޭގަ ދުވަހަކުވެސް ތިކަހަލަ ކަމެއް. މިއޮއްބޮޑު ރަށުގަ އުޅޭ މުސްކުޅިއެއް މިއޮތީ ޖަހާފަ ހުރިހާ ނުރަ. ދުވަހަކުވެސް ތިކަހަލަ ކަމަކާ އަޅުގަނޑުމެން ގެ ދުއްވާކަށް ޖެހިލައްވާފައެއް ނޯންނާނެ. މީގެ ކުރިއެއް ނޫންތޯ؟ މިހާރު އަޅުގަނޑު މި އައީ ނޫންތޯ؟ ބަލަން ޖެހޭ ނޫންތޯ؟ ފަހަރެއްގަ ހުރެވެސްދާނެ ނޫންތޯ؟ ތިބޭފުޅުންނަށް އަދި ފަހުން އެނގިވަޑައިގަންނަވާނެ. މީ ކޯޗެއް؟ މަންމާ، މީ ކޯޗެއް؟ ކަމެއް ނުކުރަން މިގެ ތިރިކޮޅު. ދަރިފުޅާ، ދެން ކިހިނެއް ހަދާނީ؟ މަންމާ ހަމަ ތެދެއް، އަހަރެން އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރަން. އެކަމަކު މަންމަ މުޅިން ލަދުން ބޯހަލާކުވާވަރު ވެއްޖެ. ކިހާ ދެރަ. ކިހިނެއް ވެގެން؟ މަންމައަށް ޔަގީނޭ ދަރިފުޅު އެކަހަލަ ކަމެއް ނުކުރާނެކަން. މަންމަގެ އިތުބާރު ކިތަންމެ ވަރަކަށް ވެސް އެބަ. އެކަމު ކީއްކުރާނީ މީހުންގެ ކުރިމަތީގަ ތިއޮއް ބޮޑު ފަޟީޙަތާ ބަދުނާމު، ކިހާ ލަދެއް ގަންނާނެ. ތިވަރު ކޮށްފަ ތިހިރީ ކަލޭމެން ދުވަހަކު ނުހުންނާނެ. މީހަކު އަތުން އެއްޗެއް ގެނެސްގެން ކާންދީގެންނެއް ނޫނޭ ތިވަރު ކޮށްފަ ތިހިރީކީ. މަންމާ އަހަންނަށް އިތުބާރު ކުރޭ. ހެޔޮނުވާނެ އަހަންނަށް އިތުބާރު ކުރޭ. އިތުބާރު ކިތަންމެ ވަރަކަށް ވެސް ކޮށްގެން އަހަރެން މިހިރީ. އެކަމު ކީއްކުރާނީ؟ މިއޮއް ރަށު އެންމެން ކިޔާ އެއްޗިހިން ބޯ ފަޅައިގެން ދާވަރު. ހަމައެކަނި ﷲ ނޫނީ ދެން ތިކަމުން ސަލާމަތް ކުރައްވާނެ އެހެން އެއްވެސް ފަރާތެއް މަންމަޔަކަށް ނުފެނޭ. އަތޮޅު އެއްކަލަ ސިމެންތަ ފެނިއްޖެ އިނގޭތޯ؟ އެހެންތަ؟ ކޮންތާކުން ފެނުނީ؟ ހާދަ ރަނގަޅަކަށް ތި ދިމާވީ. އަރީފުމެންގޭ ވައިތެރޭގަ ހުރި ސިމެންތަ. އަދި ފޮރުވަމެން ހުރި ސިމެންތަ މަތީގަ ފަންތަކެއް އަޅާ. ސިމެންތަގަ ހުރި ރަށު މަދަރުސާގެ ނަން ވެސް ޖަހާ. އަޅުގަނޑު ވަރަށް ލަދުވެސް ގަތޭ އިނގޭތޯ. އެދުރު ދައިތަގެ އެވަރު އެއްޗެއް ފެނުނީ. ޖަމީލް، ހަމަ ތެދެއްތަ އަރީފުމެން ގެއިންތަ؟ އަޅުގަނޑުމެންގޭ ތެރެއިން ފެނުނީ. އެހެންނަމަވެސް އަޅުގަނޑު ކުރި ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑަކީ އެކަހަލަ ކަންތައްތައް ހުއްޓުވަން ހުރި މީހަކީ. ކިހާ ރީތިތޯ އޭނަގެ ޝާއިރީ ލަފުޒުތައް. މީހަކު ނުގެންދާނަމަ ދާނެތޯ؟ އެ ސިމެންތައް އަމިއްލައަށް ހިނގާފަ ދާނެތޯ؟ އަދި އަރީފު ނޫން ކާކުތޯ ގެންދާނީ؟ ކުށެއް ނެތް މީހެއްގެ ބޮލުގަ ތިޔަވަރުގެ ބޮޑު ތުހުމަތެއް އެޅުމަކީ ކޮންފަދަ ބޮޑު ފާފައެއް؟ ކިހާ ދެރަ. އަހަރެން އަރީފަށް ކުރި އިތުބާރު ކޮބާ؟ އަހަރެން ދެން އަރީފަށް ނުކުރި އިތުބާރެއް ދެން ކުރާނީވެސް ކާކު؟ އޭ ދައްތާ. އޭ، ކިހިނެއްވީ؟ އޮފީހުން ގެއްލިގެން އުޅޭ އެއްކަލަ ސިމެންތި ކޮތަޅުތަކުގެ މައްސަލަ އަރީފް އެބައުޅޭ އޮފީހަށް ގެންގޮސްގެން ވަރަށް ގިނައިރުވެސް ވެއްޖެ. އެހެންތަ؟ އެކަމަކު ހީއެއް ނުވޭ އަރީފް ތިކަހަލަ ކަމެއް ކުރާނެހެނެއް. ނޫނޭ، އަރީފް ގެންދިޔައީ. އެނޫން ދެވަނަ މީހެއް ނޫން އެއީކީއެއް. އޭ، ދަރިފުޅުމެން ތި ދައްކަނީ ކޮން ވާހަކައެއްތަ؟ އެއްކަލަ އޮފީހުން ގެއްލިގެން އުޅޭ ސިމެންތި ކޮތަޅުތަކުގެ ވާހަކަތަ؟ ތީގެ އަޑީގަ ވާނީ ކަތީބު ޖަމީލުމެން. މަންމައަށް އެބަ އެނގޭ. މަންމައަށް ހީވަނީ ރިޔާޒަށް ވެސް ހިސާބަކަށް އެކަންތައް އެނގޭނެހެން. އެހެންވީމަ ދަރިފުޅު ވާނެ ގޮސްބަލަ ޚަބަރު ބަލާލަން. މަންމަ ތި މަސައްކަތް ކޮށްލާނަމޭ. ހިނގާ ދާން. އަޅުގަނޑު އަރީފަށް ކުރާ އިތުބާރު ކަނޑާލާކަށް ގަސްތެއް ނުކުރަން. އަޅުގަނޑު އެދެނީ އަރީފް ތެދުބަހުން ވާހަކަ ދެއްކެވުން. އަތޮޅުވެރިން އަޅުގަނޑާ ދޭތެރޭ ކުރައްވަމުން ގެންދިޔަ އިތުބާރު ކަނޑާނުލައްވާ. އެ ސިމެންތިތައް ގެންގޮސް އަޅުގަނޑުމެންގޭ ތެރެއިން އެޅީ ޚުދު އަޅުގަނޑުގެ އަތުން ކަން އެނގޭނެ އެއްވެސް ހެކި ސާބިތެއް ނެތެއް ނޫންތޯ؟ އަތޮޅުވެރިން މި އަރީފެއް އެއްބަހެއް ނުވާނެ އިނގޭތޯ. އެ ސިމެންތައް ކޮނޑަށްލާން ދަނިކޮށް ދުއްޓަސް އޭނަ އެއްބަހެއް ނުވާނެ. އެއީ މިކަހަލަ މީހުންގެ ފާޑުވިއްޔަ. އެއްކަލަ ދުވަހު ރުއްތައް އަންދާލިއިރު ހަމަ އެނގޭ ކަމަށް ކައިރިވެސް ނުކުރި ނޫންތޯ. މިކަހަލަ މީހުންނަށް އަދަބު ދިނަސް އެއްބަސް ނުވާނެ. އަތޮޅުވެރިން އަޅުގަނޑު. މީގެ ކުރީ ފަހަރެއްގަވެސް އަރީފް މައްސަލައެއްގަ އޮފީހަށް ގެނެވި އެ މައްސަލަ ތަހުގީގުކޮށް، އެ މައްސަލަ ސާބިތުވާތީ އަރީފް ޖޫރިމަނާކޮށް، ޚުދު އަޅުގަނޑުގެ އަތުން އެ ޖޫރިމަނާ ފައިސާ ދެއްކީ. އަރީފް ކަހަލަ ކިޔަވަން ތިބޭ ޒުވާނުން މިކަހަލަ މައްސަލަތަކުގަ ބެދުމަކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑު އެދޭ ކަމެއް ނޫން. އަދި މިހާރުވެސް އަޅުގަނޑު އަރީފަށް ކުރާ އިތުބާރު ހަމަ އެއްގޮތެއް އެބަ. އެހެންނަމަވެސް އަރީފް ސީދާ ތެދުބަހުން މި ވާހަކަ ނުދައްކައިފިނަމަ އަޅުގަނޑަށް ޖެހޭނީ މާލެ ފޮނުވަން. އަޅުގަނޑު އެދެނީ އަރީފް މިކަމުގަ ތެދު ބުނުމުން. ޖަމީލް، އަރީފް ގެންގޮސް އިހަށް ބޭރުގަ ބައިންދާ. ރިޔާޒް، ވަރަށް ދެރަކަމެއް ވެގެން މިއުޅެނީ. އަރީފް ރަށު އޮފީހަށް ގެންގޮސްފި. ކީއްވެ ރަށު އޮފީހަށް އަރީފް ގެންދާ ގޮތެއްވީ؟ ރަށު މަދުރަސާއަށް ގެނެސްފަ ހުރި ސިމެންތިތަކެއް ގެއްލިގެން އެ މައްސަލާގަ. އެހެންތަ؟ ލަތީފާ އަވަހަށް ގެއަށް ދޭ. އަހަރެން މިދަނީ ރަށު އޮފީސް ދޮރަށް. ތިކަންތައް އަހަރެން ހަމަޖައްސާނަން. އަޅުގަނޑު މި އަތޮޅުވެރިން ފައިންޕުޅު ދެކިލަން ބޭނުންވޭ. އާ ރިޔާޒް، ދުރުވޭ ދުރުވޭ، އިށީންނަވާ. ކަތީބު ޖަމީލް. އާ. އަތޮޅުވެރިން އަޅުގަނޑަށް ގޮވާލެއްވިންތަ؟ އާ. ރިޔާޒް، ކޮންކަމަކުތޯ ތިޔަ ދުރުވީ؟ ތިޔަ ސިމެންތިތައް ގެއްލުނު މައްސަލާގަ އަރީފް ކުށްވެރިކުރުމުގެ އެއްވެސް ޖާގައެއް ނެތް. ތިކަމުގެ ހަގީގަތް އަޅުގަނޑަށް ރަނގަޅަށް އެނގޭ. އެރޭ އެދުރުދާތަގެ ސިމެންތިތައް ފޮރުވާފަ މުނީރުއަށް ފުންމާލެވުނީ އަޅުގަނޑުގެ ކުރިމައްޗަށް. އެކަމުގެ ހެއްކެއްގެ ގޮތުން މިއޮތީ ރަށު އޮފީހުގެ ޓޯޗް. އެއީ ތެދެއް ޖަމީލް، ރަށު އޮފީހުގެ ޓޯޗެއް މުނީރަށް ލިބެންވީ ކީއްވެ؟ ކޮން ޓޯޗެއް؟ ތިއުޅެނީ އަހަރެން ބަދްނާމް ކުރަންތަ ރިޔާޒް؟ ވަރަށް ރީތި އިނގޭ. ރިޔާޒް އެންމެ ރަނގަޅީ އަހަރެން ބަދްނާމް ކުރަން ރަށު އޮފީހުގަ. އަހަރެން ގެއިން ކައިގެން ފެންވަރައިގެން ނިދައިގެން އުޅެފަ އެންމެފަހުން އަހަރެންގެ ބަދްނާމް ވާހަކަ ރަށު އޮފީހުގަ. އެހެންނު؟ ވަރަށް ރީތި. އާ، ތިހިރީ މަށަށްވާ ރަޙްމަތްތެރިއެއް ލިބިފަ. ކޮބާ ތިކަމުގެ ހެއްކެއް؟ ހެއްކަކީ އަޅުގަނޑު. އަޅުގަނޑު މީނަ މިކަންތައް ކުރި ވާހަކަ މި ދަންނަވަނީ ހަމަ އެނގި ހުރެގެން. ހެކި ފެނިގެން. އަޅުގަނޑަށް ނޭނގޭ ކަމެއް މިކަންތަކަކު ނެތް. ހުރިހާ ކަމެއް ކުރީވެސް މި ކަތީބު ޖަމީލު. ރުއްތަކުގެ ކަންތައްވެސް، ސިމެންތީގެ ކަންތައްވެސް ހަމަ ހުރިހާ ކަމެއް ކުރީ މީނަ. ކަތީބެއްގެ މަގާމުގަ ހުރެގެން މި ފަދަ ކަންތައް ކުރުމަކީ ކިހާ ގޯސް ކަމެއް؟ ވިސްނާލަން ޖެހޭނެއްނު. މީނަ މިހުރިހާ ކަމެއް ކޮށްފަ އެއޮއް ރަނގަޅު އެދުރު ދާތަގެ އަޅުގަނޑު މީނަ މިކަންތައް ކުރި ވާހަކަ މި ދަންނަވަނީ ހަމަ އެނގި ހުރެގެން. ހެކި ފެނިގެން. އަޅުގަނޑަށް ނޭނގޭ ކަމެއް މިކަންތަކަކު ނެތް. ހުރިހާ ކަމެއް ކުރީވެސް މި ކަތީބު ޖަމީލު. ރުއްތަކުގެ ކަންތައްވެސް، ސިމެންތީގެ ކަންތައްވެސް ހަމަ ހުރިހާ ކަމެއް ކުރީ މީނަ. ކަތީބެއްގެ މަގާމުގަ ހުރެގެން މި ފަދަ ކަންތައް ކުރުމަކީ ކިހާ ގޯސް ކަމެއް؟ ވިސްނާލަން ޖެހޭނެއްނު. މީނަ މިހުރިހާ ކަމެއް ކޮށްފަ އެއޮއް ރަނގަޅު އެދުރު ދާތަގެ އަރީފުގެ ބޮލުގަ އެއުޅުނީ އެކަންތައްތައް އަޅުވަން. ހެޔޮ ވާނެ ކިހިނެއް؟ އެއްވެސް ކުށެއް ނެތް އިންސާނަކަށް މިވަރުގެ ބޮނޑިއެއް ދޭން މަސައްކަތް ކުރާކަށް ނުވާނު މިފަދަ މީހުންނެއް. ހާދަހާ ގޮތްކުޑަ ވިޔާނުދާ މީހެކޭ މީ. ޚަދީޖާ އެބުނީ ތެދެއް. އަޅުގަނޑަށް ހުރިހާވެސް ކުށެއް ކުރެވުނު. އަޅުގަނޑުގެ އަމިއްލަ އެދުން އޮތްލެއް ބޮޑުކަމުން. ކޮންމެ އިންސާނެއްގެވެސް އަމިއްލަ އެދުން އެހާ ބޮޑުވެއްޖިއްޔާ، ހަޔާތުގެ ނިމުން އެހާ އަނދިރިވާނެ. އަޅުގަނޑަށް މި ކުރެވުނު ކަންތަކުގެ ސަބަބުން އަތޮޅުވެރިން ކުރިމަތީގަ އަޅުގަނޑުގެ އިތުބާރުވެސް ގެއްލިގެން މިދިޔައީ. އެއްކަލަ ދުވަހު ރުއްތަކާ ގެހި ކަނޑާލީވެސް ހަމަ އަޅުގަނޑު އޭގެ އަނެއް ފަރާތުގަ ހުރެގެން. އަރީފު ގޭތެރެއަށް ސިމެންތިތައް ގެންދިޔައީވެސް ހަމަ އަޅުގަނޑު. މި ހުރިހާ ކަމެއްގެ ނަތީޖާ މިއަދު އަޅުގަނޑަށް ފެނުނީ. އަތޮޅުވެރިން، އަޅުގަނޑަށް މަޢާފް ކުރައްވާ. އަތޮޅުވެރިން ކުރިމަތީގަ އަޅުގަނޑު އިތުބާރު ގެއްލުނު ނަމަވެސް އަޅުގަނޑަށް މަޢާފް ކުރައްވާ އަތޮޅުވެރިން. މަޢާފް ކުރައްވާ. ޖަމީލް، ޖަމީލް ކަހަލަ ކަތީބަކު މިވަރުގެ ހުތުރު ގޯސްކަމެއް ކުރެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތާމަކޮށް ދެރަވަން. އަދި ޚާއްޞަކޮށް އަރީފް ކަހަލަ ރަށުގެ ގަދަރު ހުރި ތަޢުލީމީ ބޭކަލެއްގެ ބޮލުގަ އެފަދަ ބޮޑު ބަދުނާމެއް އަޅުވަން މަސައްކަތް ކުރެއްވިކަން އެއީ އަޅުގަނޑު އަދި މާ ދެރަވާ ކަމެއް. ޖަމީލު ވެސް އެނގިލައްވާނެ މި ވާހަކަ މައްސަލައެއްގަ އަޅުގަނޑަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އަދި ޖަމީލު މި މައްސަލާގައި އިޢުތިރާފްވެފަ ވީނަމަވެސް އަޅުގަނޑަކަށް މާފްކޮށްދެވޭކަށް ވެސް ނޯންނާނެ. އަޅުގަނޑަށް ޖެހޭނީ ޖަމީލާ މުނީރު މާލެ ފޮނުވަން. އަރީފް، ދުރުވެ ބައްލަވާ. އަރީފް، އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެރަވަން، މާފް ކުރެއްވުން އެދެން. މިހާރު މި މައްސަލަ އޮތް ނެތްގޮތް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ. އަޅުގަނޑު މި މައްސަލަ ބަލަން ޖެހުނީ އަރީފަށް އެއްގޮތަކަށް އަޅުގަނޑު އިތުބާރު ނުކުރާތީ ހީނުކުރެއްވުން އެދެން. އަރީފް ކަމަށް ވީނަމަވެސް އަދި ކަތީބު ކަމަށް ވީނަމަވެސް ނުވާތީ މައްސަލައެއް ހުށަހަޅާފިނަމަ އަޅުގަނޑަށް ޖެހޭނެ މައްސަލަ ބަލާ ރަނގަޅަށް ތަހުގީގު ކުރަން. ވަރަށް ބޮޑަށް އަޅުގަނޑު ދެރަވެއްޖެ. ރިޔާޒާ އަދި ޚަދީޖާ ވެސް މި މައްސަލަ ސާފުކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ދެން ދުރުވިޔަސް އެންމެ ރަނގަޅު.